హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం లాబ్రడార్ రిట్రీవర్ పప్పీస్ తీసుకురావడం జరిగింది. ఫ్రెండ్స్, ఈ పప్పీస్ అనేవి మేల్ అండ్ ఫీమేల్ రెండు అవైలబుల్లో ఉన్నాయి. ఫ్రెండ్స్, మేల్ పప్పీ అనేది 1 పప్పీ అవైలబుల్లో ఉంది, ఫీమేల్ పప్పీ అనేది 1 పప్పీ అవైలబుల్ ఉంది. ఫ్రెండ్స్, ఈ పప్పీస్ యొక్క ఏజ్ వచ్చేసి 40 డేస్. ఈ పప్పీస్ యొక్క టైప్ అనేది సూపర్ క్వాలిటీ డబుల్ బోన్ పప్పీస్ అని చెప్పడం జరిగింది. ఫ్రెండ్స్, ఇక పప్పీస్ ఉన్న లొకేషన్ వస్తే వనస్థలిపురం, హైదరాబాద్. ఓకేనా, హైదరాబాద్లో ఉన్న వనస్థలిపురం అనే ఏరియాలో ఈ పప్పీస్ అనేవి అవైలబుల్లో ఉన్నాయి. ఫ్రెండ్స్, ఇక పప్పీస్ యొక్క ట్రాన్స్పోర్టేషన్ విషయానికి వస్తే అప్ టు 50 కిలోమీటర్స్ వరకు ప్రొవైడ్ చేస్తాము అని చెప్పడం జరిగింది. ఫ్రెండ్స్, ఇక డిస్కౌంట్ అనేది ఉందో లేదో మెన్షన్ చేయలేదు. ఫ్రెండ్స్, ఇక ప్రైస్ వచ్చేసి మేల్ పప్పీ అనేది 18K అనగా 18,000, ఫీమేల్ పప్పీ అనేది 16K అనగా 16,000. సో ఈ పప్పీస్ కనుక మీకు కావాలనుకుంటే టైటిల్లో నెంబర్ ఉంటుంది, ఒకసారి కాల్ చేయండి, పప్పీస్ని తీసుకోండి. ఫ్రెండ్స్, అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఓకే, థ్యాంక్ యూ, బాయ్ బాయ్ ఫ్రెండ్స్.